အလင်္ကာပစ္စမခွန်ဒီလိုတော့ဒီနေ့ကဓမ္မရတိထိုင်ဘာဝနာပတ်ပြီးတော့ဓမ္မသင်္ကာရတ္တထုတ်သွားတာနမောတတ္တထုတ်သွားခဲ့ပြီနော်အဲတခါပြန်ပြီးတော့ဒီလိုတခါပြန်စဉ်းစားကြမယ်အဲစဉ်းစားရတဲ့ခါကျတော့ဒီလိုပထမဆုံးထာယီဘဝကိုခေါ်ရမယ်ပထမဆုံးထာယီဘဝမလားရေခုနမျိုးအစဉ်ခုနမျိုးပြန်ပြီးတော့မိမှာဆိုလို့ပြန်ပြီးတော့သွားကြည့်မယ်ပထမဆုံးထာယီဘဝမလားနံပါတ်1ထာယီဘဝရမယ်နော်ထာယီဘဝဆိုတော့နံပါတ်2ကဘာလဲဆိုရင်အာရမဏဘိဝအလုံးတစ်ခါအာယုံပြန်ပြုထားကြပါနံပါတ်1ကအာရမဏဝိဘာဝနံပါတ်3ကဩတိပနဝိဘာဝနံပါတ်4ကအနုဘာဝနံပါတ်5ကတတိကဘာဝနံပါတ်6ကပြာဝိစာရိဘာဝနောက်တစ်ခါနံပါတ်5ကသေတာအလုံးတစ်ပြိုင်နဲ့ဆိုကြည့်တော့အောင်ဓာယီဘာဝအဲ့ဒီမှာရှိတဲ့ခါကျတော့ဒီလိုဒီခါပြောပြမယ်ထာယီဘာဝကစက်ကောင်းရဲ့စိတ်ကိုထာယီဘာဝပါလို့ဆိုရင်စိတ်ကောင်းမယ်နောက်တစ်ခါအာလမနာဘာဝကအဲစိတ်အဲ့ဒီခုနကစိတ်ဖြစ်ဖို့ရအဓိကအကြောင်းတရားဟုတ်ကဲ့အာလမနာဘာဝကထပ်ပြမယ်အဲ့တိုင်းမြန်မာလိုအတိအကျအဲ့လိုပြန်အဲ့တိုင်းသိချာမှတ်တာကိုယ်နှုတ်ထဲကိုစိတ်ဖြစ်ဖို့ရအဓိကအကြောင်းတရားတခါဩဒိမနာဘိဝဝဆိုတာဗာလဲဆိုရင်အဲစိတ်ဖြစ်ဖို့ရအချမ်းရအကြောင်းတရားနောက်ကမရက်သေးနောက်ကနှုတ်တိုင်းမှတ်ထားပါနောက်တစ်ခါအနုဘဝမလားရအနုဘဝကြဗာလဲဆိုရင်အဲစိတ်ကြောင့်မို့လို့ဖြစ်လာတဲ့အကျိုးတရားဟုတ်တယ်နော်စိတ်ကြောင့်ဖြစ်လာတဲ့အကျိုးတရားနောက်တစ်ခါသတိကဘဝနဲ့ရောဂိစာရိဘဝလာမမလားရသတိကဘဝဆင်းမျိုးရှိတယ်သင်္ဒေလူကိုထိုးမယ်အာပညာမပါဘူးအဲ့ထဲမှာဆက်ပြီးတော့ရေးထားဖို့ရဘဝတစ်ခုတစ်ခုမှာထိုင်ဘဝတစ်ခုတစ်ခုမှာပြောသွားမယ်ဇာတိစရိဘဝဆိုတာလဲ30နှစ်40နှစ်ရှိတယ်ဟုတ်တယ်နော်အဲ့ဒါတွေကိုပြောသွားမယ်အဲတခါတည်းထို့လိုပြောအဲ့ဒီနှစ်ခုကပညာသားမပါဘူးဒီကပြောသွားတာကိုနောက်ကနေတော့ဖတ်ပြီးတော့ရေးမယ်နောက်တစ်ခါရတမလိုက်ရတဆိုတာတိထာယိတိရတနှစ်ထာယိနှစ်ရတထာယိ9ပါးရှိတော့ရတ9ပါးရှိတယ်ဆိုတော့သူကလည်းတက်ပြီးတော့ပညာသားမပါဘူးရှင်းမနော်အဲ့ဒါတော့အဲ့ဒါပြီးသွားပြီ။အာဘိဓရကရာရေမေဆိုတနီယပြောသွားတယ်နမောတတ်ဘုရားတော်ရတ္တသမသမောတတ်ပြောသွားတာနော်။အဲ့ဒါတော့ရှင်မဏိတလျာရှိခိုးတယ်ဆိုလို့ရှိရင်ဒါလေးကိုပြီးပြီးသားမို့လို့နည်းနည်းလေးတုံးနဲ့ကပ်ပြပြီးတော့အများဆုံးကောက်ချက်ချပြသွားမယ်။နမောတတ်ဘုရားတော်ရတ္တသမသမောတတ်မှာနမောရှိခိုးပါ၏ကရိယာပါれ။တန်သာသူမြတ်စွာဘုရားဝိသေသယပါれ။သကွယ်တော်အရေတော်သမသမောတတ်ဝိသေသနာတွေပါれ။ဟုတ်တယ်နော်။သကွယ်တော်အရေတော်သမသမောတတ်ဆိုတဲ့ဝိသေသနာတွေဘုန်းတော်ကျောင်းပါနေပြည့်စုံတဲ့အရေတော်ကုသိုလ်တုကိုခံတော်မူတဲ့သမ္မာသမ္ဗုဒ္ဓတာသစ္စာလေးပါးတရားကိုသိတဲ့တသတ္ထုမြတ်စွာဘုရားဆိုတော့ခကြတော့ဝိသေသနာ၃ချက်နဲ့ဝိသေသယ၁ချက်ဟုတ်တယ်နော်အဲ့ဒီဘုက္ခုအားမြတ်စွာဘုရားအားနမောရှိခိုးပါ၏ဒါဒီတဲ့ပြောတော့တာပြီတော့မယ်ဝါကျတစ်ခုပြီးပြီဆိုရင်အဲ့ဝါကျတစ်ခုအမိပြန်ခေါင်းပြန်သိချာကြည့်အခုနမောတတ်တာကိုရှင်းလိုက်တဲ့အခါမှာခန္ဓာတော်ဝိသေသနာ၃ချက်ပါတယ်ဝိသေသယ၁ချက်ပါတယ်နမောဆိုတဲ့ကိရိယာ၁ချက်ပါတယ်ဒီလိုကြည့်နေတယ်မှာသစ္စာနာကာကနနာသိချာအပိုင်းနိုင်ကြည့်လိုက်ဟုတ်တယ်နော်အဲဝါကျတစ်ခုကိုသူကခံစားချက်နဲ့ကြည့်ရမှာဆိုတဲ့အခါမှာအဲ့လိုစစ်စစ်နနာအကြောင်းအကျိုးအကုန်လုံးကြည့်ရတော့ကြည့်ပြီးပြီဆိုတဲ့အခါမှာအဲ့ဒီဝါကျရဲ့တစ်ခုကိုတခါတည်းတို့ခုနကတော့ငါထာယီဘာဝအဲခုနကတော့ငါအလောင်းတော့ဘုရားကထိုးရမယ်မလားဟဲ့အဲဟိုတနေ့ကပြောသွားလေကောက်တော့မယ်ဆိုလို့ရှိရင်ပထမဆုံးထာယီဘာဝရှင်ကောက်မယ်မလားထာယီဘာဝရှင်ကောက်တဲ့အခါကျတော့ထာယီဘာဝဆိုတာဇက်ကောင်ရဲ့စိတ်လို့ဒီလိုပြောခဲ့တယ်မလားဟဲ့ထိုင်ဘောဆိုတာဇက်ကောင်ရဲ့စိတ်လို့ဒီလိုပြောခဲ့တယ်နော်အ
ไอ้ไทยบ่ซักกองเนี่ยใส่หลุเปล่าแก่แต่คํามาทีเนี้ยมาเดี๋ยวดิกนี่เปล่ามาจ้ะนะมอตตะตะนี่กูเปล่ามาก็ขอชื่อชาเปล่าต่อมาก็นมอตตะตะก็เปล่ามาว่าสาหลุเปล่าต่อมาเอ้ชื่อเสียยี่กูธรรมะเสียเปล่าเนี่ยเล็ดตึกกูเล็ดชื่อเสียยี่หลุเปล่ามั้ยตู้ก็สาไปหลุเปล่ามั้ยโหตะเนี่ยซักกองเนี่ยใส่กูก็ไอ้ซักกองใส่ผิดหมู่ยาผิดหมู่ยาอธิกอาจารย์เนี่ยยี่กูอาลัมนาวิวะก็อาลัมนาวิธีธนาดิอุทิวะวิวะก็
เออดีกันนี่จ้ะรอดีโลตะမျိုးนี้เนเน่ตะคาบะยะพี่รอจี้ได้คามาไอ้วัจจะอีตะคูลงเนี่ยมากริยาโหชาผู้ยะเมดีโลหมดป่ะไอ้วัจจะตะคูลงมาบาวะก็တော့มั้ยဆိုလို့ရှင်ဘာวะဆိုတာဘာလဲဆိုတော့နေရာမှာကောက်တော့ခါမှာထားရေဘာวะก็တော့มั้ยဆိုရင်အဲ့ဒီခုနဝัจจะอีเนี่ยมากริยาကိုជីရမယ်ဒါစာလို့ပြောပြီအဲ့ဒီဝัจจะอีเนี่ยมากริยาရှာလိုက်အဲ့ဒီဝัจจะอีมากริยาရှာမနော် อ่าจริยะณะลงบาเนี่ยบ่รู้เลยอกริยะณะลงบาเนี่ยอธิกกริยากูชาไล่ไอ้เนี่ยมาปราณกริยาဆိုတာရှိเลยมั้ยဟုတ်လားเฮ้ไอ้เนี่ยมาปราณกริยาជីไล่ปราณกริยากูก้าวไล่ก้าวไปไอ้ก้าวเนี่ยสิทธิ์ใต้บาวะเนี่ยการะสอบจะทายบาวะเนี่ยสอบแล้วทุ่มเลยลูกทีละตัวบ่ป่ะด่าซาลูกเปล่านี่ซาลูกจะอีตะคูลงก็บาปฐมาก็บาชาไม่ได้เลยกริยาชาไล่ไอ้วัจจะอีตะคูลงเนี่ยมาบาชาไม่ได้ กริยาทีไล่แต่คาจรว่าไอ้แต่มานมอตะตะปะตะตะตะมะตะตะไอ้แต่มากริยาบาแล้วเนี่ยนมอเว้ยดิเยนี่ပြောลินมอตะตะปะตะตะตะมะตะตะไอ้แต่มากริยาบาแล้วเนี่ยนมอใช่แล้วเนาะนมอหาชิโกบาเลยกูล่ะตะเกลือเนี่ยเดี๋ยวดูดิปรมาสิริตะมาตะจะดีอะไรดูดูสามว่าเพียรงะเงินงะมาแล้วเนี่ยนมอมากောက်ซ้ํามาเตยกูกောက်ซ้ํามาเลยบากอมะเล ဘာကုသို့ကောက်မှာရှစ်ခိုးတဲ့စေတနာပြထားတဲ့ဘာကုသို့ကောက်မှာဟုတ်ကဲ့လားအတူတူပဲခေါနာဓမ္မရှင်မာတိဒရရဲ့စိတ်ကလေးကိုကောက်သွားတယ်ဆိုတာလည်းပဲဒီကရိယာရဲ့အခြေအနေတိုင်းကောက်သွားဟုတ်ကဲ့လားဒီဝကြဤတကလုံးရဲ့လဲရုပ်လောက်ရဟာကရိယာကရိယာအဓိကပရာဏကရိယာကရိယာဟာဒီလောက်ရရဲ့သဘာဝပဲဒါပဲဝကြဖြစ်ဖြစ်ကရိယာဒါတကယ်အဓိကမင်း ไอ้เจ้าน้องดาวน์นี่ดูอยู่ดีเนี่ยมากริยาเข้าได้มั้ยဆိုတော့ကကြတော့နမောရှိခိုးပါလိမ့်ဆိုတော့ရှိခိုးပါလိမ့်ဆိုတော့ရှင်မန္တိရရှိခိုးခြင်းစိတ်ထာဝရမာဟုသူစံမာဟုသူမာဟုသူအသောမနတသောမနတမာဟုသူစိတ်တို့ပါလို့ကောက်သွားမှာဟုတ်ကဲ့လားအပိတိပြတ်တော်လို့ပြောပြောဘာပြောပြောမာဟုသူသောမနတသောမနတမာဟုသူစိတ်တို့ပါလို့ကောက်သွားမယ်ဟုတ်ကဲ့လားရှိခိုးခြင်းမာဟုသူသောမနတရှိခိုးခြင်းစေတနာပြထားတဲ့မာဟုသ
Mahabudu Dhamnadara. How can I? Piti Sulumu Mahabudu Dhamnadara Kauta. Ayyaro, Ji Dhamnadara Mahabudu Leva Siddhubadhi Thayi Bhavala Kauta Ma Dabadula. Kodaranga, Diyaru Bhamadu Dhamnadara Kauta Nya Kududubeno. Nataka Diluzi Alamnavi Bhava Vale Sato Alamnavi Bhava Do. Kodaranga, Laishyama Jaundiya. Kodaranga, Shisai Shalara. ถ้าจำเป็นบาลีสุดเด็ดขามาแต่เช้ามานี่จะเรียนสิกว่าสิกว่าจะสิบาลุ่มเช้าบาลีสุดรอบพิจารณ์ครับเนี่ยการดีกาสุดรอบพิจารณ์ครับเนี่ยถ้าเกิดคุณลงอาลามนาวิบวาความเมตตาสั่งลูกเข้าใจไอ้เรื่องสวาภิยาถ้าเกิดจีเออาลามนาวิบวาว่าอย่างวิเดตนาบุตรีถ้าคุณวิเดตนาบุตรเราเรียนรู้บอกว่าเราทำอะไรเราจะวิเดตนาบุตรต้องเชื่อมั่นละอะไรวิเดตนาต้องเชื่อดีอุติมนาวิบวาเข้าใจตาโร อาลามนาวิบวาญาติสุริยะอาลามนาวิบวาวายวิเดตนาลีลูกจังซาติกะเนเน่ซีดีเลยซีดาร์เนเน่ซีดีเลยถ้าเราดีลูกเสียงยาอุดิมนาวิบวาวาอุดิมนาวิบวาวาบีบีสโลชิ่งนั่นแหละค่ะอนุบวาวาก็มาเลยอนุบวาวาสระการะคนละจุดเดียวจุดเดียวอภัยพระเจ้าอนุบวาวาเสียชีวิตเดือดร้อนเสียชีวิตเฉลี่ยเลยข้านาโกลูชามุ วันสิงห์ลงช้ามุอะไรบ้างไม่ได้อะไรเลยได้เขาก็เลยเสียใจเอาเสียหลานเลยกายงานลงช้ามุวันสิงห์ลงช้ามุก็ฟ้าลูกฟ้ามาเลยอนุบาวาอะไรมูดีมาท่านน้องมูดีมาท่านน้องอะไรเลยได้เขาก็เลยตู้จารออนุบาวาก็ไอ้เด็กผมเป็นคนอุดิบนาวิบวานะตอนมีวันเนี่ยแต่ข้าเดียวพยายามเชื่อกรมยาเสียดีตอนเดียวจะย้อนกุศลน้องมันจะได้บุญจะมีส่วนไม่ย้อนเนี่ยพยายามเชื่อกรมยาลงช้านี่จะเอาตัวข้อยก่อนเดี๋ยวอุดิบนาวิบวาอี้วิบวาว่าเสียดีตัวข้อยก่อน
bawa sila duduk dalam makam.
อะไรอยู่มุดีมาถ้าอดีตเป็นอาวุธว่าต้องเราไม่ก้าวหนึ่งไม่ใช่แต่บางวันเนี่ยเนี่ยเสียใจไม่สุดลุเลลีบ้างยองยองมาเนี่ยปุ่งจะมาหาสิ่งแต่สุรินทร์ก็สารุญโยมสุรุจิงกระดิยากระดิยาเนรุบาลเนี่ยบรานากระดิยาลูกกาดามลียาลูกมาเตนียาลูกมาหน้าเวทีนวัดตันเนปัตตาบิโรดีว่าไปไหนเบียวบีตัวบีฮัดนะไอ้จระเข้ดีนี้เบียวตัวมาละ ไปดีทายว่าวันนี้เป็นตัวบิดอ๋อเจ้าเราไหมคำว่าเรื่องที่ทายว่าวันนี้เป็นตัวบิดอ๋อเจ้าตัวเราไหมพระเจ้าตัวนี้การาพระเจ้าวิการาพระเจ้าเรียกอะไรหรอผู้การาละคนนั้นว่ารามาดีดากาลากาลาลูลามาเมลัยไอ้พระมาดูอาลุพัดมารามาดีดากาลากาลาพระมาดูอาจารย์เดียร์ทุกข์ฟ้าเลยใช่ไหมเฮ้ยพี่ไปเลี้ยวเว้ยเนี่ยเนี่ยไปเลี้ยวเว้ยคำว่าไอ้เนี่ย ตีโซตีโบเจนซาชิโดกาลาโมอุดูซาชิโดกาลาเป็นแบบนี้ซาชิโดเตรียมเตรียมมุยาซาชิดูซาชิดีโดโกเสด็จว่าพัสดุอะไรบาปมีเวียจ๊ะอาภามามีเวียจ๊ะจ้าวไอ้การันมาเรื่องที่ใช่บอกว่าเราได้ข้าจ้าวสระบาลจ้าวสระคุ้มไปมั้งล่ะ เจ้าสุราคุปิมาละเอ้คนอารามาดีดาซาดีเดียคนนั้นว่าคงเจ้าเนี่ยไอ้เจ้าเลยฮะวิบ่าวจ้าเจ้าสุราที่เป็นนี่ได้เจ้าเนี่ยมาละเฮ้ไอ้เจ้าสุราฮะวิบ่าวอุติมนาวิบ่าวจ้าเลยเนี่ยคนอารามาดีดาลูกลาซาลาคนนี้คุกุนับเบ้นับเบี้ยนับเบ้าเปล่าเลยตัวอะไรเจ้านับเบ้ามาเรื่อยๆวันนี้เป็นเด็กผู้หญิงเนี่ยมาเจ้าอารามาดีดากลาซาดีเป็นเจ้าเนี่ยฮะเจ้าพ่อแม่ไม่เว้นเจ้าสุราเจ้าฮะอะไร อดีตเป็นอะไรบ้างอย่าเช่นไรนั่นก็เสพอะไรอีนยอนยาระดานะอ่ะเช่นใจเช่นใจเช่นใจจะกงโตน่าวาเลยชิวานะลูเลียมโยมไม่มีอยู่ด้วยเช่นใจเอ็งยามเอ็งยามเอ็งยามเอ็งยอนเอ็งยอนยาระดานเช่นใจจะกงโตลูเลียมโยมไม่มีอยู่ด้วยอีสระอะไรเช่นใจ มิวดามิวดมิมิวดมิมิวดาอะไรเช่นเนี้ยบาลเซนดีกาจังเลยอาลามนาวิบวะก็ใช่ไหมมิวดามิวดมิโกชื่อใจนี่เลยสุลุยเสียงมิวดมิดีอาลามนาวิบวะมิวดมิอามิวดาโอมาถวายใจนี่เลยสุลุยเสียงมิวดาดีอาลามนาวิบวะอะไรเช่นเนี้ยอะไรก็ไม่ได้ไอ้บาลีอะไรตัวนั้นเนาะอินยาระดานะเนาะบาลีเอ๊ะตมโมโดวามยาจินุจอมยูเจงโกไอ้วามยาจินุจอมยูเจงโก จอมยูเจงโกไอ้วามยาจินุจอมยูเจงโกไอ้วามยาจินุนี่เลยเนี่ยแต่นี่เลยคนเราเนาะตอนนั้นเราสัญญาลงบุรีสัญญาเรื่องลงมุสิตุบัติโกปีดีอะไรกูบอกเลยคนละเส้นระดีลูกคอมเมอะไรประมาณนั้นระดีกูจะเรียนยังอะไรกันนั่นเนี่ยอะไรนั่งกูบอกจะเรียนคนเราดีด้ากันละกันละสัตว์ที่อะไรเรียกจอมสุราเรียอดีตนั่งกูบอกจะเรียน ขณะนี้อะไรวะอายุกามาบ้างยาดีกันชิจัยเชียงหูดออายุกาดัชเชลัยอายุกาเจนั่นละกัน ชิจัยบีบากุยกุยอาจินสุเรกุยเบียกาเนเนจิกาดงาดงาตามวกาสระดูดูกว่าปองเนขันซาจิยาจินสุเรตามวกาอาชินตุมยูฮักไลการาบีดอยละไอการาบีดอยเนาะการาเนการาเดบิลาดีดอยดีเนียมาเมียรดีกามาเรดีไทยเวกามาดิงการาระดานเนปเดบิโร อายุกาดึงการาเดตอะไรดุริยาการาอุทาวิโรการาเนมันเป็นไงยาเปล่าเลยต้องยังงาเจเนคนนับว่ากุทาวดอบีเนเจก้าอายุกาเนก้า
Vibhiyoga, Dunga, Dambogalu, Thalari. Okay. Kona Jalai, Ayoga, Sura, Mabawa Devi. Mabawa Devi mene, Tiyana Diyo, Tadana Ranga Neji Biro, Nidya Biro, Radhi Ripshe Nira, Nidya Nira, Ara, Palukamale, Ayoga. Naraga, Vibhiyoga Malahi. Vibhiyoga Surajaro, Vibhiyoga, Vibhiyoga Surajaro, Poundemima, Achanda Pujong, Pekhwadwar. Okay. Arajaro, Vibhiyoga, or no? Tamoga Surajaro, Ledui, Kaza Sazaviro, Bone, Tu Nita Nijara, Era, Tamoga, Pomel, Tomu Sida, Dilumaba, Suraga Yuru Niyama, Brahmadon Yurudi, Konaranga Jalade Niyama, Tama, Tingarada, Tobi Dore Kama, Yuru Ayoga, Todome, Takamar, Kama Tingarada, Nebadabiro, the Ayoga Tingarada, Kamaradi Taiwan, Nebado, Kamaradi Taiwan and Padabido, Duru Ayoga Dingarada, Tobiarome, Kunabadi Ayoga Dingarada, Tobiaromino, Ayoga Dingarada, Tobiarome, Sure Kajaro, Dubawe, the Duru di Choma, Ayongama Kamundiari in a Padabido, the Neta Tweda Fugo, the Tweda Murigo, Aradigo, Long the Padabido Bidi Domna Dada, Digo, Aradigo. Kamu awan ngawan esalim itu cipta deh di lom itu domna dah ni dah puri ko, era acuh awam juga mesulusi, kamar ini thay bawa kau kama, cilai, aja lah baru dunia mah di ayoga usah tuh biar orang me, ayoga tuh biar apa no, ayoga raga, bapak ni ada di mana, tadana raga, ania di, si biru ni dah ni dah, apa bilai? ไอ้เจ้าทีนี้ว่าจะอันนี้เนี่ยพี่เอ๋มาสรุปเชียงอิสรานะดัตนีนะเชียร์ว่าบาดาดีกาทุกอย่างต่อมาก็อิสรานะดัตนีนะบาดาดีกามาเส้นเนี่ยบาลูเชียงบาดาดีกามาดีใจจ้าวันนับเป็นเราเนี่ยสามีนับเป็นเราดูง่ายอันนี้เส้นเนี่ยนับเป็นมาอิสรานะดัตนีนะทักเกจีอิสระเดชดีเพราะนะ ตาเจ้ากี่อิสระเดชดีกามาเบงกีตันดีตันดีรามีดีดีอันนั้นที่มหามุนีเพราะฉะนั้นไอ้เนี่ยมาเรื่องดีว่าจะดูกูจะจะนั่นน่ะจีใจอ่ะโอ้ดึกเก่งก็รับมาเหมือนสั่งดีว่าจะหุ่มหลังเนี่ยดีว่าดีฮาลีวูดที่กูจะมาเรียนเจ้าแล้วตัวผมบอกก่อนเนาะ ตัวผมบอกตอนที่ว่าดาริตคุยกับเราเนี่ยว่าจะอีกคุยกับชีวิตสุลุชินชิมยารัวว่าจะน่าเลยฟ้าบุเบจีจีเลยถ้าเกิดตัวผมว่ากับผมมันไม่เข้าใจเอ้ยเราไม่รู้ว่าจะเอาเนื้อส่งอะไรส่งว่าจะเลี้ยงพี่เอ๋มาคุณเดียร์พี่เอ๋เลี้ยงใครเลยมาวันนี้ดีดาร์ร์อะไรส่งเนื้อกูเทศน์นี่เลยมาวันนี้ดีทว่าร์ร์ลำบากก็ไม่ชิวโกลุสิงว่าจะเชื่อมาตัวเองไม่รู้ตัวผมบอกทว่าร์ร์ มักชิวโก้สุรเนียมาทว่าร์ร์จังหวะส่งหัวท้าโก้จังหวะส่งเชจีจังหวะส่งหัวท้าโก้ลำบากโก้เชจีโก้มักชิวโก้ตัวจ้าอยู่ไม่ได้สามีอะไรดีนี่ที่ว่าจ้าแต่ว่าจ้าเช่น แต่ว่าเจ้าน้ำเลยจำสิว่าเจ้ากูเชื่อมาดูดูว่าเจ้าน้ำเลยวุ่นจิตว่าเจ้าแค่นี้ลูกว่าเจ้าน้ำเลยละกันจำสิว่าเจ้าน้ำเลยพี่กูทุบได้บีสุดละกันจ้าว่าเจ้าน้ำเลยเอาเชื่อละเลยว่าเจ้าเลยว่าจะต้องเจียกูสรุปเชื่อมาวันนี้ดีมาชูมาชูสุดละลำบากดอกจ้าวสมยาจ้าวสมยาวุ่นเส้นทางดอกเชื่อจีดอกมาชูกูแต่ว่าเจ้าวิไม่ได้สามยาไหลไปอีที่ว่าเจ้า เพราะนั้นที่ว่าจะเลี้ยวจะมาที่ไหนได้ขนาดนี้เดี๋ยวเราดีจะว่าจะเลี้ยวเดี๋ยวเราม้าวชูม้าวม้าวนี่ว่าเนาะม้าวนี่เดี๋ยวเราพระบ่าวไทยบ่าวก็มาเมื่อไรไทยบ่าวก็มาสุดหรอมาแค่บ่งเลี้ยวเบี้ยวเบี้ยวมาเนาะเดี๋ยวเราแค่กูที่ว่าจะเอาเตะให้ว่าจะนั่นเลยมาแค่บ่าวสุดเลยขนาดนี้เดี๋ยวเราดีไทยบ่าวยังก็มาเมื่อไรไทยบ่าวมาเลยน้ำเลยอุตส่าห์ไม่ใช่เดียวน้ำเลยไม่ใช่เอาเบี้ยวในด้านสุดไทยบ่าวยังก็
ဇာကောင်ရဲ့စိတ်ဟုတ်တယ်နော်ဇာကောင်ရဲ့စိတ်ဒီဝကြမှာဇာကောင်ကဘာလို့လဲမောင်နီဟုတ်ကလားတနည်းအားဖြင့်ပြောမယ်
Salu Gaudan Solution. Kriyamala. Salu Gaudan Solution. Kriyamala. I was a Yama Kriyasham. Hogalai. I was a Yama Kriyamala. Kriya, Kriya. Ebo. Chi. Chai. Salai. Kriya Salombari. Hogalai. Chai. Salai. Chai. Chai. Video. Salai. Kriya Salombari. Hogala. Wajau de Gadi. Chia. Femme. Aluli. The Bobomano. Erema Chai. Sura. Dima. Sawa. Lujana. I'm a Chai. Chai. Sura. Chai. ปรานากริยานี่แหละก็ครับพี่น้องใช้ได้สุดแต่คาเดี๋ยวใช้ได้สุดชื่อเลยปาเลยสุดชื่อเทโรดิใช้ได้สิบ่เข้าล่ะไอ้มอนีไทยบ่ก็ต้องมาเจอมอนีเนี่ยสึกก็อยู่ลิสุยใช้ได้สิบดีปาไทยบ่ก็มาไทยบ่บ่เข้าล่ะตะดิไทยบ่ก็เป็นเนาะตะเนียเนี่ยสากุลเนี่ยเปล่ามาเสียมอนีเนี่ยสึกสุมอนีอ่ะชื่อได้แต่คาเดี๋ยว มองนี่อ่ะตัวเจ้าว่าได้สุมาใช่ว่าได้สุมาตัวเจ้าว่าได้สุมาตัวเจ้าว่าได้สุมาใช่เข้าได้ขาดแล้วมองนี่เอาหัวใจสุดลุ่ยเสียงแต่บางวันได้ความเป็นสุดลุ่ยเสียงไอ้เท่ามาเข้าไปอะไรบริโภคอะไรเลยทัศนาราคาสั่งเสียงเข้าไปอะไรนี่ก็ดีใจไอ้มาวิญญาณทัศนาราคาสั่งเสียงเห็นทัศนาราคาสั่งเสียงชี้ใจนี่จะจ่ายจริงแต่มาบอกว่าไอ้เขาเข้ามาหมดเข้าไป ถ้าตั้งราคาสองพันก็ที่ชี้ใจนี่ได้จ่ายจริงดีชี้ใจนี่ได้เช่นดีมองนี้ตั้งแต่วันที่นี่ชี้ใจนี่ได้เช่นดีถ้าตั้งราคาอันเช่นชี้ใจนี่ได้เด็กเด็กวัวมันก็ฟังมาสุดลุ่ยเนาะเราก็มุ่งดีกว่าเข้าใจเราไม่ต้องนั่งซีดูบ้านดีกว่าไอซีดูบ้านดีไปเลยสุดลุ่ยเสียงแต่ดีได้บ้างว่าอันนั้นก็บอกได้เนาะที่มองนี้ใช่บ้างจังใช่บ้างเลยมองนี้ฮะถ้าจังใช่หนีไปเลยสุ่ยมองนี้ใช่ได้บ้างใช่หนีเลย อะไรแบบว่ามาช่วยจะได้เอาอะไรมาช่วยจะได้อายุนี้จะคุ้มลงดีถ้ามองนี้สิ่งกูนั่นแต่สิ่งเช่นนี้ได้บ่มองนี้สิ่งเชื่อโบราณจริงจังตัวก็นั่นแหละมาช่วยจะได้อายุนี้จะคุ้มดีอะไรสิอาลามนาวิบาวะเข้าไปเลยอาลามนาวิบาวะเนาะนั่นแหละก็นั่นแหละมาช่วยวิธีต่างๆมันว่ามีอะไรอุดมการณ์ว่าก็มาเข้าใจเนาะ มาชิวเสร็จรู้ว่าอยู่ในนั้นตะกุเรนเนี่ยเราใช้ยองลีเวชิเมะถ้าเราติดตัวมาหมดดีใจจ้าหน้าจีลีอ่าจ้าวส่งลีเวลอะไรยี่จีจีวส่งอะไรลาบลาเรศุมาตุยเนี่ยเดี๋ยวมุที่ใช้ใจมุรีอาปูบุรีสิโอตุกรามมาเมลัยแต่จะตุกอดีพนาวิบาลก็ได้ใช่หรือเปล่าเอริฮาลีเนเนลีมาถ้าเราไม่ถ้าเราอะไรเนเนลีแค่เดียวสิเดลูยลุยยาเลยแค่เดียวมาเทวีเมลู ตัวเก่าดีมาไหนเนี่ยเก่าเช่นดีมาไหนเนี่ยแต่ว่าจะเช่นอย่างเก่าอย่างสีทานว่าจะเอาเข้าไปได้ไอ้เจ้าอดีตนาวิวาดีไหมเพราะนั้นมาชิวแต่ละลุงดูว่าอย่างเด็กคนนี้อาลามนาวิวาว่าไอ้คนนั้นมาชิวอยู่วิธีนาดีเช่นเดียวชาวสงฆ์ว่าลาเจนเพราะนั้นชาวสงฆ์ว่าท้าเจนลาบ้าเจนเจนเจนอะไรอย่างเบาอยู่ในวิธีนั้นอดีตนาวิวาว่าเพราะนั้นฮะ อะไรบีมาที่เด็กอนุบาลว่าก็มันมาละที่เด็กบอกว่าเนี่ยอนุบาลว่าสุดาดีก็ช่วยกับอะไรเนี่ยอจุดีอจุดีอะไรก็มาเสนอเด็กที่ก็เบียร์ลีเลสเนี่ยกูมุยันโนมุยันอะไรมาเลวดีเนี่ยเข้าใจป่าวสิทุยกูมุยันเนี่ยโนมุยาวก็มาเข้าใจป่าวสิทุยกูอับดุลมองนี่บาลเลสเนี่ยนะ อันนี้ผมก็เลยรู้อยู่เหมือนกันไอ้สารเนี่ยมันดีจะบาลีบาลูดาลูกว่าสารอะไรดีเลยจ้าเข้าใจละชิจ้าเรื่องสิ่งเดียวนี่เราไม่รู้บ่าวว่าเป็นยังไงเราไม่รู้เข้าใจไอ้บ่าวว่าจะเอาดูบาลูดาลูกสารอะไรดีฮะอายุไรดีมาพี่มาฮิสารีดอกต้องเอาดูดอกไอ้มาโกมุยามาพิชภูลาเฮ้ยด่าตุ้งไปจ้าเรามาบาลาที่เกิดดีจ้าที่จะไรดีเลยมาชอบอะไรมาสายลิ เอ้จีว่าเจ้านั่นน่ะเด็กขาดเนี่ยน่าเลี้ยงเนี่ยเนี่ยกูว่าพี่ยามาอุนอ่ะเจ้าเจนเนี่ยกูว่าพี่ว่ามาตัวเนี่ยนั่นไงเนี่ยเอาสองไปดูยาวมั้งล่ะเอ้ยนายจีว่าไปยูรุดเลยมาหน้าสุดยามอะไรเนี่ยนั่นไงจีว่าเนี่ยกูว่าเขาเด็กขาดกันเล็กเด็กขาดกันเช่นนี้เลยกูบอกว่าเนี่ยนี่ไงกูฟังจีว่าโอ้ดิลูน้องมาเมื่อไรเนี่ยน่ะอามุยฮาริกาดีล้อมาเอ้สุดล้อมาเอ้สไลด์ดิคนนู้นบ่าวมาเมื่อไร ดอร์สไลด์บอลมีอยู่ยุ่งละยุ่งมาละใช่ป่ะไม่ใช่ยาวอะไรเราเดี๋ยวนี้ได้ตัวเช่นนั้นเนี่ยบอกว่าเนาะไอ้เจ้าไอ้มูยารีบอกว่าผมยุ่งมาสิไอ้
ดีกาสิ่งนี้เดอมุยาฮารีดีใจติดแท้เดอมุยาฮารีกายนั่นเราชามุนกอลเลชัวเมวันสิกาเราชามุอะไรเดียอนุบาวะฮกไลดีได้ก็มาโกลุฮกไลดันนโมตัดดันเนี่ยชุดสุดดูเรื่องเกี่ยวกับยาฮะเดนอ่ะฮูกาละมหากุดูมุกมหากุดูพิบุยาพยาอายุยันนามยาดูมาพยาเอวิเดตนาดิลุลารามลาย ดีกาคามาอายุโมลุแล้วว่าคำมุนดาริโมลุมาชิวแต่ละฮกไลเอ้สิ่งที่รักเราดูว่ามันมาชิวอยู่ดีแต่นาดีลาลาจินจีราดิลูลารามลาถ้าอย่างสิ่งที่เจริญมันจะพิจารณาเลยฮะอ่ะก็นู้นดีจะใช้ยิ่งดูว่ามาสุดละมั้งถ้าอีบ่าวกูว่านู้นดีกว่าเจ้าเนี่ยเนี่ยมาเมื่อกี้บูสุดละวัจจารีนั่นเลยมาแล้วก็ขี้เช่นกี้อ่ะฮะคนเราวัจจาร์แค่ดาว พอวันนี้เราทุกท่านเข้าใจลูกเชื่อมาสู่ลูกที่บอกที่มาวัจจารุญญาเสียนเดียวมาวันนี้เนี่ยมาชิวสุราลีบุเชื่อมเดียวเช่นนั้นละเดี๋ยวเราหน้าเลี้ยงเราต้องมีสุรเนียห้อยจีวัจจารีคือเรามาวัจจารีเรามาลีมาวันนี้ดีรู้เรามามั่งหูด้าคือเรามาลีมีจมูกเรามาวัจจารีบุตรบ่าวจบจ้าแต่เมื่อที่วัจจารีจะใช้ในเดือนละมาถ้าก็ที่คนเราที่ระดีไทยบอกว่าก่อนที่บุญนามีเวลามาไหม ตัวที่บ่งนำอยู่บ่งนำอยู่ลีสีเรนเอาดีเนี่ยโอ้จะเล่นลีเดียบยองมาคุณลาลาเนี่ยจะเล่นลีเดียบยองตัวเราเพราะนั้นการลาเกะดีดีกันไปเลยอิสรานะดัดนีนะฮะไรอิสรานะดัดนีนะคนละงาอิสนาอิสรานะดัดนีนะดาปัจจัยการเรามาบาราชิบาร์เรสามีนันเนี่ยบิวมาสโลชิ่งบลาวเลสิ่งงายันเนสเซ่เนี่ยมาบาวาเร่โอ้น้องๆจีเรตุมีย์ ไอ้เรื่องง่ายนะเส้นเนี่ยมาปาวาเร่เราดิฉันก็อริบาดาดีกันนะบ้างกูอารมณ์ลำบีโร่ดูยังพ่อมาสโลชิ่งดูยังรู้ดีคนเราเนี่ยบาดาดีกันมาคนเราดีใจบอกว่าจะเรียนเข้ามาก้าวหนุ่ยยาลีกูทบยาโรบามีตัวเบาหน่ายนาลีกูทบยาเมียที่บาลีเรียกันนี่บีโร่สระอิสรานะดัดนีนาบาลีเรียกน้องก้าถ้าเกิดที่อิสระจะสติกามาเบงีตันดีดามี เทียนนาจีเทียนนาจีมหามุนีมหามุนีโอมุนีทุเดียพยาเสียนะพยาเสียนพระมียาโกชาวฮาร์สกลุสักกะถ้าบุตรว่าชาวทะเลเสียนนั่นแม่นานิโรเมนันทัวร์แม่นาชาวเพราะนั้นมหามุนีมุนีทุเดียโอชินามยาพยาอิสรานันดันดีบีโรโกดัตนีนามียาจีจ้าอันนิโรเมนันก็จะน่าเบลาเล็กเลียนนี่เนี่ยเพื่อว่าบีโรข้อสารพยาเสียนพระมียาข้อสารมลาย ข้อสามนั้นนบีย่อมมาละนัดมีดีกูจะเอามาละฮัลโหลเดนอ่ะไอ้วันจะเข้ามาละไอ้นัดมีดีกูดูได้ข้ามาเอ้ยนี่เราไม่นั่งกันไอ้นัดมีดีดีดีรู้จักอะไรเอ้ยเนี่ยมาไอ้เนี่ยมาพยายามจะมาเรียกกูเช่าท่านี่เช่าท่านี่สักกะไอ้เจ้าอิสรานันนัดมีดีกูจะเดินหน้ามีอาชีพจ้าราเกะกีเข้าใจนะ รากามีดีเดชะดีเต้าหลงนิวายตากะรากามีเต้าหลงนิวารีสุดาดูมาเนตเนี่ยเรตากะสิดีโยเฟนิวารีเนตเดมูรีนัตมีดีโบมันเนตเดนิเดสิดีชินิวารีเอ็งกามาเรตีไทยชินิวารีตานันสะสะลุกโยมาเซ่เพราะนั้นเนาะมีอาเจียงเนาะนัตมีดีโกมีอาเจียงเนาะรากะดีเดชะดีตากะมีดีเต้าหลงนิวารีเต้าหลงนิวายี นั่นก็คำว่าเบงกีเพราะฉะนั้นคำว่าดีดอนยนัยตันดีตันดีตามีเนมยุนิวายีคนนั้นคำว่ายนัยมาเนนิวายแต่ละคนนั้นคำว่าดีใจฉบับว่าเช่นนิวายเรื่องเดียวเราบ้างเอ้ยน้องจ๋าเทียนอ๋อคนนั้นคุณเรามาอิสระลีบิวเนี่ยเกิดอะไรนะฮัลโหลรากะกีอิสระอคูบ่เนาะอคูมาสิงรากะกีอิสระอคูรากะกีรากะมีดีเทศดีตอนนิวาย นั่นเองครับคนนั้นก็ทำมาเป็นงี้ทำมาดีตอนยังไงตอนดีรามีเนี่ยมีนิวายเพราะฉะนั้นนั่นเองครับว่าเลยที่ยันที่จีเจนดีนั่นที่มีชีโร่บางอย่างแต่พยายามจะกลับมาโกชินันดาเนี่ยเช่าเนี่ยนะสุดท้ายก็เลยอันนี้เนี่ยก็ฟ้าบีโร่ลาวีเนี่ยน้องไปมาแต่ที่นั่นอยู่ก็จะแต่ที่นี่ตัวจ้า ตอนนี้ดีกว่าใช่ไหมตอนนี้เลยนั่นแหละไม่น่าเราพยายามจะกลับมาโกช่างนี่เจ้าสกัดโอสกัดเยอะไอ้ตัวที่นี่มาทุกอย่างมาสรุปเชื่อดีกว่าดีมากว่าจะเอาคนนั้นลูกไปคุยกันไหมว่าจะเอาคุยกันไหมสรุปยังไงที่เราพระมารุไทยบอกว่าก็มาเมื่อไหร่
ဒီထဲမှာထားယူပါမှာဆိုတာဒီထဲမှာဒီထဲမှာကရိယာတွေရှုပ်နေတဲ့ကာမခေါင်းကဇလာရဲ့သဘာဝလေးကိုလည်းကြည့်ရမယ်ဆိုတော့နာနာမနာဒီဝိဒ္ဓမှာနာနာမနာသည်ဒါသမီးနေနေမြားလုံးကိုသာဃာတွေဖြစ်နေပါတယ်မြန်မာလို့ဆိုရင်ဟုတ်ကဲ့လားခေါင်းဒီထဲမှာကရိယာမှာဆိုတဆယ်တိတောင်းလုံးနေပါတယ်ရာဃာတွေဖြစ်နေပါတယ်ဟုတ်တယ်နော်ကာမပင်ကြီးကာမဂုဏ်ညွန်နဲ့မှာလည်းပဲနည်းမျိုးကြီးနေပါတယ
ဒီနေရာမှာနာနာမင်းသားရဲ့ယေခရိယာကောင်းပဲဆိုတော့နာနာမင်းသားရဲ့တဏ္ဍမဖြစ်နေတယ်ခုနကကပြောတယ်လို့ဆိုရင်ဒါသဒ္ဒနာရာဂနဲ့ပြောတဲ့သဒ္ဒနာရာဂရဲ့အစမ်းကြီးဖြစ်တယ်ခုနကကသုံးနာတဲ့လောင်းကိုစိတ်တို့ပါဟုတ်ကဲ့လားရေစိတ်တို့ပါဒီပါလဲရေရတိထားပြီးပါဝါအလုံးသဘောပေါက်လားရေ ဒီနေရာမှာနာနာမင်းသားခုနမောင်မီနဲ့အတူတူပဲဝါကြရဲ့ပုံစံတာပြောင်းသွားတာမရှိတယ်မောင်နီရလည်းခုနကမလို့ကြိုက်နေဤလို့တရားကြွလိုက်တာဟုတ်တယ်နော်အခုပြောလိုက်တာကရာဂမီတောင်းလောင်းနေပါတယ်ဆိုတာလေပမာလို့ပြရင်ကြိုက်နေဤရှင်းလိုက်ကာမပင်ကြီးတန်တီတာမိဆိုတဲ့ဟာလေကာမတိဥဒုံညွန်နိုင်နှမြုပ်နေပါတယ်ဆိုတာလေပဲကြိုက်နေပါဤနတ်သမီးလေးတွေကိုသဘောကျနေပါဤရှင်းရလိုက်အဲ့ဒီနေရာမှာ ဝချလေးကိုမြန်မာပုံစံဖော်လာတော့ကိုနီးကိုဝင်နေပေါ်မှာအဲ့ဒါတော့ကိုယ့်ကိုပိုင်ပိုင်နဲ့အနဲ့ချောင်ကြည်ရမှာအတူတူပဲခဏဝါကြဟောဒီဟောက်ပြီအဲ့လိုဆိုရင်ဒါရမနာတဏ္ဍာမရှင်းနေတယ်ခုနနတ်သမီးလေးကြီးကြိုင်နေတတ်နေတဲ့စိတ်ခုနဗိဓမ္မာကြီးရှုပ်နေတယ်ဆိုရင်ဒါဗမာလူဆိုရင်နတ်သမီးလေးကိုကြိုင်နေတတ်နေတဲ့စိတ်ဒီဘာသာပြောလိုက်ရတိအားလုံးသဘောကျပါဆုံးအားလုံးလိုက်အားလုံးန
mawni ne tu tu be so da paw paw kho na mawni dong a lwe thulu da lae lwe da be ho di pali lo le ma ro mawni lo bo taw lo chauk khe lo ma pa nan mu li hok la yi di niya cha ma nanda min sa hok la yi tu khan ka nyan nyan la la bo nanda min sa shi dong a da de ke min min myo min thwe de chauk khe lo bo taw lo mawni lo be ba le pa wa ma la ဗမာစကားနဲ့မှတ်ပြီးတော့ပြောတာမို့မောင်နီလို့လွယ်အောင်မှတ်ပြောတာအတူတူပဲခေါ်တာကစိုင်းနေတဲ့ဤဆိုတဲ့စကားလုံးကယူအဲဒီမှာပြောလို့ဒီညမှာဒါပါဠိတော်မူဒါနန္ဒဆရာပါဠိမြေမျိုးမြင်းတွေအမင်းသားတွေဆိုတဲ့ကကြနန္ဒမင်းသားလို့ပါလို့ပြောရတာဟုတ်တယ်နော်ပြောတော့မြန်မာသဘောပေါက်အောင်လို့ခုနမောင်နီတို့ဖိုးတော်တို့အကြောက်ခဲတို့ဒီလိုပြရဆင်းကြလဲနော်အဲကြတော့ဒါလေးကိုသဘောပေါက်အတူတူပဲအတူတူပဲ ဟိုကာမမင်္ဂိနေခုနကငါကာမမင်္ဂိတန်တိရာမိဆိုတဲ့ငါကာမတိယောညွန်တိုင်းနေမြုပ်နေပါတယ်ဆိုတဲ့စကလုံးနဲ့ခုနကငါရာဇကိတ္တိစတိဆိုတာဒီနေအကုန်လုံးဒါဖြစ်နေတာကတော့ကြိုက်နေတဲ့နေဤမောင်နေကြနေတဲ့နေဆိုတော့ဝကြကြတော့ဝကြအတမ်းပြီးတော့မြင်တဲ့ခါကျတော့ဘာဝထားပြီးဘာဝထုတ်ရတာလွယ်တာပေါ့အခုပထမဆုံးကဝကြတကူကိုတော့ကိုမြန်မာလိုဖြန့်ခွဲပြီးတော့သဘောပေါက်အောင်သူ့စိတ်နဲ့သူခွဲအော
ใช่จริงๆใส่ดีใช่บ่าวะใช่ไหมเนาะอารมณ์ยาวไปเลยใช่บ่าวะพี่ใช่บ่าวะพี่เราไปทำมาเลยอารมณ์ยาวไปอารมณ์ยาวไปเดี๋ยวนี้เนี่ยเราใช้ลูกพี่ต่อมาไม่ใช่เลยเสียงยาวเราก็คนนี้กวนเนี่ยตัดตีนี่พี่ตัวนั้นมาได้ยี่เด็กก็บอกว่ามาเลยเนี่ยใช่บ่าวะพี่อารมณ์ยาวไปบ่าวะดีดว่าจะคนนี้มีลูกเสียงยาวเราจะได้เทวีมีดีใช่บ่าวะพี่บ่าวะว่าลามเลยอารมณ์ยาวไปบ่าวะเข้าต่อมาอารมณ์ยาวไปบ่าวะจะมีมาลูก
jaya ya tu betul sih dohi. Nada mila ya sih mula. Nada mila sih kah bapak ni aru. Raga sih ni ya. Olai. Cai ni ada ni. Betul ko cai ni ada ni aru. Mana mi nadmili ni gun. Nadmili ni cai ni ada no. Aijra di ni ama. Palu cai ni ada tu sih dipsi ni aru. Di kah jom ni awalai. Alangko ye ni jo. Nadmili versi ni dia bama masihu. Hoglai. Di wajar mana nadmili ni bale. Cai ni ada sih asalu. Hokala, cina pasia masih usuk dia lemas itu, dia mah masih lemas itu. Nada miri lembab ada, dia mah luka miri lembab ada. Dia ini sesuatu miri lembab apa? Usuk dia sih lah, masih usah dia sih. Ada nada miri, zaman oh, nada miri dah ready, nada miri alam sudah tu jaya. Padu bawa elem masih udah, nada miri alam jaya. Ada yang jual tu lagi, zaman mudah ada nada miri jual tu lagi, belum jauh. Nada miri agung, agung lah nama lain.
ไอ้เจ้าหน้าตมิฤาสรว่าเนเน่ไม่ยาแล้วนะบ่เข้าไปไล่เอ้ไอ้เจ้าหน้าตมิฤาอาลุงตระเดดีบาบามาเลยอาลัมนาวิบามายาบิเข้าใจเนาะอาลัมนาวิบามาปี้บาเข้ามั้ยไอ้ทีเนี่ยมาอุฑิปนาวิบามาบามาบามาจิจาอุฑิปนาวิบามาบามาจิมาอุฑิปนาวิบามาสรว่ากะตมะลุเพียงบาเข้ามั้ย 차야จ้องเลยอ่ะหึล่ะตะแกจ้าร้องมั้ยสิงห์บาหุช้ามั้ยเนี่ยวิเดธนาเมนตมิฤาด้วยเนี่ยมะล่ะนัตตมิฤาวิเดธนาช้ามั้ยมะล่ะหึนัตตมิฤาวิเดธนาสรุปดีเดียวมานัตตมิวิเดธนาบาล่ะจิไล่တော့ราแกขิเอสะเจเจนี่ไอ้นัตตมิวิเดธนาบาล่ะเอกามะเป็นไงตันติรามิไอ้นัตตมิวิเดธนาบาล่ะกามะกุญญูญูเนี่ยมาเนี่ยหมုပ်เดะสรุปแล้วนัตตมิวิเดธนาหมုပ်เตวิเข้าล่ะไอ้เราก็บาเลยนอกบาลีอ่ะเอเจยันเดยันนัตถิมหามุนี ထောက်တရားခုနဗာလဲကြီးလင်းချင်းတွေလားကြီးလင်းချင်းတွေလဲကျွန်တော်တပည့်တော်မှာကြီးလင်းချင်းလည်းမရှိပါဘူးဆိုတော့နတ်သမီးဝိသေသနာမပါသေးဘူးဟုတ်ကဲ့လားအရေးကနေပြောနတ်သမီးဝိသေသနာမပါရင်ဥဒိပနာယူပါမပါဘူးဒီထဲမှာရှင်းလားပါခြင်းမပါပါလေအကုန်လုံးမပါနိုင်ဘူးလေဒီခုနှစ်မျိုးလုံးပဲပါနိုင်မလဲသူပြညာတော့လဲအဲ့ဒါအာလမနာဝိဘဝရဲ့ဝိသေသနာများဆိုတော့ကောက်ရတယ်မပါဘူးဆိုလို့ဒါကောက်လို့ရတယ်နတ
ဟုတ်ကဲ့လားနတ်သမီးလေးများရဲ့လှပပုံစတော့ဂုံများသည်ဒီလောက်တူလာရင်ရပြီဒီလောက်ဒီထက်လာရင်ရပြီဟုတ်ကဲ့လားအဲဒါကတော့ထဲကျင်တော့ဖဲလို့တော့ရတယ်စားရှိအောင်နတ်သမီးတွေကိုတီးတယ်လို့ကိုမြင်မှုတလို့နတ်သမီးတွေကိုဝိသေသနာထဲတော့နတ်သမီးကလည်းအောင်မြင်ဘူးတော့ဘာလဲအောင်ပဲတဲဟုတ်ပါဘူးမိကျပုံနဲ့နတ်သမီးပုံနဲ့တော့တိတ်ကြမှာတော့ဘာတကလည်း ကိုလိုကလည်းတကလည်းမော်တော်ဘီကယ်ဆောင်းတဲ့ခမောက်ကြီးနဲ့ပါနဲ့ဆိုတော့လေအဲဒီတော့ဘယ်ထဲကဖြစ်သဘောတရားကအထဲထဲမှာဝိသေသနာရှိဝိသေသနာမလွမ်းနိုင်တဲ့ဝိသေသနာလေးအဲ့မှာထည့်ဟုတ်ကဲ့လားအဲဒီတော့ဒီနေရာမှာဝိသေသနာများသည်ဩဒိပနာဝိပါပါဒါမနော်ဩဒိပနာဝိပနောဝိဩဒိပနာဝိသေသနာပြီးတော့ဒီတကပါလားမလား ဒီထဲမှာအနုဘာဝပါဒလားဆိုတော့အနုဘာဝကပါဒလားဆိုတော့ပါလိုက်ပါလားဘယ်လိုပါလဲအေးမပါတရားနဲ့တည်ကြည်မှုသည်မရှိဆိုတဲ့နေရာမှာဆိုတာတော့အဲ့ဒါကြတော့လေတပြင်းဘာဝကိုဆိုတာသူကစွလင်းကတော့ကာယကံလှူရှားမှုနဲ့ဝစီကံလှူရှားမှုလားမနော်ကာယကံလှူရှားမှုဆိုမှာတော့ခုနကတည်ကြည်မှုမရှိဘူးဆိုတဲ့သကလုံးကစိတ်ပဲရှိသေးတယ် ဟုတ်ကဲ့လားကာယကံလှူရှားမှုဝစီကံလှူရှားမှုအနုဘာဝတော်ဘယ်လိုလဲဆိုတော့သူကဒီစိတ်ဖြစ်လာတော့သူမနေနိုင်မတိုင်နိုင်ဖြစ်တော့ပြီးတော့ဒီအကြောင်းအရာလေးဘယ်မှရင်ဖွင့်စရာမရှိဘူးရင်ဖွင့်စရာရှိတယ်ဘုရုကရင်ဖွင့်နော်မြတ်စွာဘုရားကရင်ဖွင့်တာဒီလိုဖြစ်နေပြီဗျာတပည့်တော်ကဒီလိုကြီးကိုဖြစ်နေပြီဗျာသဘောပေါက်လားဟာဝါစရိကဇာဝရဒီလိုမလားရရှိခရမရထန်တော်ဘာကိုလျှောက်ထားတယ်ဒါဝစီ
Dari cari bawa dari kawawa turun kan? Tuh, cara dia macam apa? Hulai, kan? Baru mulai dari cari bawa dari kawawa baru mulai. Hei, ada fakta ni, widara ada, luji ni dia sejati luji ni. Mama kena cakap ni, cakap ni mulai. Kau cakap apa? Sekali tu nunggu ni, cakap apa? Tua apa? Widara ada, mana kah? Jadi mungkin sahaja, pemirsa. Sadi rodi dari kawan. Datu dah, tamat dah, tamat dah ame ya. Bagai, saudara tu dah dari kawan mama. Peralatna, ada faham jangan widara dah. Nalaga, jadi mungkin sahaja romesa. Sadi rodi, sadi ni tu. Rumah di zaman dulu, dia orang dia orang. Tapi nak kulauli, tebi sadi lu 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 le, ya. Baca mana bawa, bawa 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 tu arali dapat buat tebi le. Nalaga, dari kawan bila ina, nalaga jadi dari bawa lamlahi. Jadi dari bawa bahasa mana? Acuhce oduga, tuha, acuhce oduga, jadi jenta sa sadi rodi, jadi dari bawa, apa bilai? Tuha, ala tuha, mana janaria ko kuni ko nendu endu tuha, bahasa di kalau masih deh, luar eh, ayam juga tuh, thong yang ada, apa bina? Jadi bilai, hari nama solusi. Tadi kawan saya tadi bawa malah,
ပြီးတော့သူ့ကိုဒီတခါရတ္တကောင်းမမလားရတ္တဆိုတာတော့ဒီလိုခုနပွဲထားတဲ့ဇာတ်ကြံဆောင်ဖို့တရိဇလံကိုရေးထားပြီးတော့ဖတ်တဲ့သူကအဲ့ဒါကြည့်ယူတော့နှစ်သက်နေတာဟောရတ္တလို့ခေါ်ရှင်းလိုက်သောကြလားအဲ့ဒီရှောက်ထားနေပုံလေးကိုရေးထားတဲ့ကြံပါဏခါထားကိုကြည့်ပြီးတော့တခါလေးအဲ့ဒီအပွင့်အဝတ်ကိုသဘောကျလားမဟုတ်လားသဘောလားနှစ်သက်မှုရတ္တဖြစ်တယ်ဒါကြောင့် ထိုတိုင်းတော့ရာဇသီတွေမှာတတိကဘဝလို့ပြန်တွေ့ပွားခြင်းရောက်เสียတော့ရတိထာယီဘဝသည်ပင်ပါရဒလေးအာယောဂသင်္ကာရရတ္တဒါအာယောဂသင်္ကာရရတ္တနဲ့ပတ်သက်တာရှင်းလိုက်အာယောဂသင်္ကာရရတ္တပြီးသွားပြီနော်အာယောဂသင်္ကာရရတ္တပြီးသွားပြီနော်အဲကြတော့ပြန်အောင်သွားကြအောင်ဆိုတော့ဒီရလို့သဘောတရားလေးပေါ့အောင်တော့တွေ့အောင်လည်းတော့မှာဒါလေးကိုတစ်ခါပြန်ပြီးတော့တွတ်တွတ်လဲ့လဲ့လေးပြန်ပြီးတော့ဖွဲ့ပြအောင
သဘောပေါက်ကြလိုက်ခုဝကြကကံသာမင်းသားကနတ်သမီးလေးတွေကိုမြင်နေအဲဘွဲကြအနေနဲ့ဆိုသဘောကျတယ်အဲသဘောကျပြီးတော့နောက်တစ်ခါအဲသဘောကျတာပါပဲအမှန်တော့သူ့မှာခုနတီချင်းချင်းမရှိတီချင်းချင်းမရှိတော့ဆိုတာတီချင်းချင်းလေးကထည့်အောင်ပါဒီတီချင်းချင်းလေးကိုဘယ်နေရာထည့်တာလဲတီချင်းချင်းမရှိတော့ကိုအလားဒီကမှာအားလေးပါထည့်ထားလို့ဆိုဘာလို့ထည့်တာလို့ဆိုဗျာပိစာကြီးထည့်တာလားပါလားဘယ်နေရာထည့်တာတော့ဗျာပိစာကြီးဘာဝအောင်တီချီလို့ထည့်ရတာဘယ်လိုထည့်ရပါထည့်ရအဲ့နေရာလေးဒါစပလာထည့်တာဟုတ်တယ်လားအဲသူကစပလာလို့တရားပေါ်လာလို့ချင်းအဲ့ဒါဗျာပိစာကြီးဘာဟောက်ဟုတ်ကလားကြီးဒီအနတိပတ်ဖြင့်အဲဒါစပလာတရားပေါ်လာလို့ချင်းကိုကြားပါတယ်အဲစပလာလေးထည့်လိုက်ဟိုကြာပြီစာရီမှာခဏမှပြထည့်တာတာစပလာလေးထည့်လိုက်ပါအောင်ထည့်လိုက်နော်ကြာပြီစာရီကနှစ်ချက်ပေါ့နော်တစ်ချက်ကပါနော်ကြာပြီစာရီအောက်တုတ်ကနောက်တကတက်ကနောက်တကစပလာရှင်းလိုက်အဲအဲ့လိုလေးထည့်လိုက်ဟိုခဏမှဒီလိုတို့ဒီထုံနီးတိုင်းထုံတော့ဟိုပါဠိတွေကိုအဲဘယ်ပါဠိဖြင့်ဘယ်ဘက်ကိုပြဘယ်ပါဠိကိုဘယ်ဘက်ဖြပြဆိုတာလေးရတယ်အဲ့ခုချက်တော့ပါဠိလေးတွေနဲ့ထည့်ထည့်ပြပြလေးရတယ်အဲ့ကိုပါဠိကတော့ဒီအပ္ပတ်ရှင်းကုန်သွားမှဆိုလို့ခုနီးထုံးလိုက်ရတယ်အဲတခါကြတော့ဟိုဒီလိုပါဠိလေးအဲခုနကဟိုနမောတတဆိုလို့ရှင်ပြမှဆိုရင်နမောပတ်ဖြင့်ရတိထာယကိုပြပေါ့နော်တတပတ်ဖြင့်အာရဏဘုရားကိုပြပေါ့နော်ဘုဂဝတ္တရတ္တမနမောတတဖြင့်ဟိုဒီမနာဘုရားကိုပြစသဖြင့်ဒီလိုသွားမှာခုနမြန်မာပုံစံလေးတိုင်းရှင်းအောင်ထုတ်သွားတာခုလည်းဒီပါဠိလေးဒီလိုပါပဲထုံးမှာဆိုအဲ့ဒါအဲ့တော့သဘောပေါက်တယ်နော်အဲပန်းကုန်းကိုလည်းပြန်ကြည့်မယ်ဆိုရင်ဒီပုံစံမျိုးပြပါလိမ့်မယ်ပန်းကုန်းနဲ့ကြည့်မယ်ဆိုရင်ဒီပုံစံမျိုးပြမယ်နော်ပန်းကုန်းကျတော့ဒီလိုတို့ဒီအဲသိက္ခာမကျွယဟန်ငယ်ဤဆိုတာထုတ်သွားမယ်အတူတူပါပဲခိုင်းအဲ့တော့ဒီလိုဓာတ်ရုပ်ပြောင်းတော့ချုပ်ထုတ်လိုက်မယ်ဆိုလို့ရှိရင်ခုနကတော့ဒါနာမင်းသားဒီနတ်သမီးလေးတွေကိုမြင်နေသဘောကျတယ်နောက်တကအဲဒီဟာနတ်ထေမဟာမုနိဆိုတဲ့ဒီကြည်မှုတပည့်တော်မရှိတော့ပါဘူးဒီလျှောက်ထားတဲ့ဂါထာမှာနာမနာဇလိုက်ကရိယာနဲ့ကြည့်လိုက်ခါကျနာမနာရဲ့တဏ္ဍာမှာရှိနေတဲ့နတ်သမီးလေးကိုနှက်တက်နေတဲ့စိတ်ကိုထာယဘာဝောက်တယ်ခက်လာရဲ့အလုံးခက်လာမခက်ဘူးဒီတိုင်းမှာတော့ပြန်လာမှာမဟုတ်လို့နောက်တစ်ခါဘာလို့ဒီစိတ်ဖြစ်တယ်လဲဆိုတဲ့ခါကျတော့ဆက်ပြီးတော့နားမလဲတဲ့လူကတရားထနားထောင်အဲဒီတော့ဒီစိတ်ဘာကြောင့်ဖြစ်တယ်စစ်ချက်စိတ်ဟာနတ်သမီးကြောင့်ဖြစ်တယ်ဆိုတော့နတ်သမီးဒရအားလုံးဒါကိုအာလမနာဝိဘာဝဟုတ်ကလားရဲ့နတ်သမီးရဲ့ဝိသေသနာဒီဝိသေသနာဆိုကိုယ်ရင်ဘုံဘိမာနေပါရင်ညာရဲ့ဝိသေသနာတွေကတော့အဲ့ဓာတွေကိုအကုန်လုံးသောက်ခေါက်မှာပါသူရဲ့ဆက်ဆက်တဲ့အကုန်လုံးသူရဲ့သဘာဝကျောရှင်ဝတ်ဆင်ထားတဲ့ပုံစံတွေအဲ့ဒါအကုန်လုံးဩဒီမနာဝိဘာဝဟောက်ကလားကြီးမပါဘူးထည့်ပြီးတော့ခေါက်တယ်ရှင်းလားကြီးဩဒီမနာဝိဘာဝကဒီကအနုဘာဝခေါက်မှာမလားကြီးအနုဘာဝဆိုတာကတော့သန္ဓေမနာစိတ်ကြောင့်ဖြစ်လာတဲ့ဘုရားရှင်ဘုရားသန္ဓေဘာဝကိုရှောက်တယ်ရှောက်ထားတဲ့ဝါစတိကဇဘာရဆိုတဲ့ဝစီကလှူရှားမှုအဲရှောက်နေတဲ့ပုံစံအနေနဲ့ကာယကလှူရှားမှုအဲ့ဓာတွေအကုန်လုံးအနုဘာဝကောင်းပြီဟုတ်လားရဲ့အဲတကယ်သူ့ကိုကောင်းမှဆိုရင်တော့အဲ့ဒီဒါကစိတ်ကြောင့်ဖြစ်နိုင်တဲ့ရှေ့မှာအကျိုးတရားတွေအကုန်လုံးတဘွားအကျိုးပေးမှာပေါ့မကောင်းကျိုးဆိုမကောင်းကျိုးတွေအကျိုးပေးမယ်ဟာဒီအကုန်လုံးအဲ့ဒီဒီအကုသိုလ်စိတ်ကတော့မကောင်းကျိုးတွေပေးမှာပေါ့အဲ့ဒီအကျိုးတွေအကုန်လုံးဖြစ်မယ်အဲ့ဒါဩရိပနာဘဝအနုဘာဝဖြစ်မယ်ဟုတ်ပြီနော်ဒီကုဏတရိကဘဝဗျာဒိသတိဘဝကိုပြောပြမလားရဲ့နောက်တစ်ခါခိုင်ဘဝဗျာဒိသတိဘဝတရိကဘဝတို့ရဲ့ဒုဘရောက်ရှိရတော့တတိယဤဘဝစီတည်းအာယောဂသင်္ခါရတကဒါပဲအဲ့ဆက်မှတ်ပဲရှင်းကြလားရဲ့အဲ့တိုင်းကိုဆက်မှတ်ဒါသူ့ရဲ့ဗာဒီကလည်းမလည်းပါတယ်အပန်းကုန်းနဲ့လည်းသိလို့ရတယ်အဲကိုကားလို့ရနိုင်တယ်ဒီလိုကအသေးပဲပေါ့အောင်နားလဲအာယုန်နဲ့ကြောက်လောင်ဒီလိုကရှင်းပြနေခြင်းဖြစ်တယ်အာယောဂပြီးတော့ဘာလာမလဲဟ
วิบิโยกะปุญญะก้าวไปเนาะวิบิโยกะปุญญะก้าวไปอานุเสวยซะบ่ไม่เป็นมาเนี่ยวิบิโยกะปุญญะก้าวไปเนาะวิบิโยกะปุญญะก้าวเด้อโหดีโหลบ่าก้าวขึ้นเลยสรุปดีเดี๋ยวมาวิบิโยกะมาปาริกาเนี่ยเวก้าวบ่มั้ยปาลิก้าวไปเลยเอ้ไดสวะปัจจุบูตนานิดีปาลิก้าวมั้ยเนาะเอ้จรเดสวะปัจจุบูตนานิวัตนานิตินะปิสะพอดะเนาะ วินันปิสาหอบิวัฒนานิวินันปิสากะรอโรจิปรอดีเนาะปรอดีกันนิกานันดาเนาะบาลัยวิโยโกละวิโยกาละวิโยกากันดานันดาโดทีเดมาဖြစ်နေတာကသူကလည်းခုနကနန္ဒမင်းသားနဲ့ပတ်သက်တာပါပဲကျွန်တော်နန္ဒမင်းသားနဲ့ပတ်သက်တဲ့ခါကျွန်တော်နန္ဒမင်းသားကဒီလိုဆိုနာမကလျာဏီပေါ့နော် นามากะดิเนียมาจะรูปนันดีโลนามะเปียงบ่ฮอกไลสนามละกัลยาณีอาลันติเดดิเนียมารูปนันดีโลต้องดาฮอดละเนาะเอตัวรูปนันดีอ่ะဖြစ်ပြနေတာခုနကအဲဒီမြန်မာဆိုလို့ရှိရင်ကံတိကာနန္ဒအနက်ကအေးရစပါဟုတ်လားကာတိကနန္ဒမလားအဲဒီနှစ်သက်တဲ့အဲခြေချင်းရသထားခုနကတော့ကဒီရူပနန္ဒဟုတ်တယ်နော် รูปานันดีติบ่รูปานันดีอ่ะที่เชียนอาชิเตเอ่อเฉษณีဖြစ်တဲ့เฉษณีဖြစ်แม่บ่นี่สัญญารูปานันดีหานอกจากบดุแล้วဆိုတော့ကျင်ကန္တနန္ဒတော့ဟုတ်တလားကန္တနန္ဒတော့ခုနကငါရှင်ဟာခုနကငါချစ်သူဖြစ်တယ်နန္ဒမင်းသားနှင့်ဟုတ်တလားနန္ဒမင်းသားနဲ့ဝီရောကကွဲကွာရခြင်းကြောင့်ဒီနေရာမှာဝီရောကသင်္ကာရတ္တ ဒါလို့ညတဲ့သနာပဒကလျာဏီနဲ့ပတ်သက်ပြီးတော့နာရူပနာနာနဲ့ပတ်သက်ပြီးတော့နာနာမင်းသားကိုကြားချင်မှာများကဖွဲ့ခေါ်သွားတာဟုတ်လားအဲ့ဒီနေရာလေးမှာအဲ့လိုဖွဲ့ခေါ်သွားတဲ့အခါကျတော့သူဘာဖြစ်သွားတယ်လဲဆိုတော့ဖွဲ့ခေါ်ခြင်းကြောင့်ခုနဗာလီဗာလီမြင်တာလေးခုနဗတ်တုရှင်ဘက်တော်ဗတ္တုကဒါလင်လို့ထမှာဟုတ်တယ်လားအဲ့ခုနဗတ္တု ရှင်ဘက်တော်နန္ဒာမင်းသူကလက်ထိမ်းရပြီလက်ထိမ်းရပြီလားပြီးသွားပြီလားမပြီးသေးဘူးဟုတ်လားပြီးသလားမပြီးသေးလားလက်မထိမ်းလက်ထိမ်းရပြီးသွားလားမပြီးသေးဘူးလားဟမ်ထိမ်းရတဲ့နေကြီးဆိုတော့မပြီးသေးဘူးဟုတ်လားဟမ်အဲ့လိုကြီးလားအဲ့တော့သူကဒီနေရာမှာဗတ္တုလို့သုံးတာလည်းကြာပြီးသွားတဲ့သဘောပေါ့နော် เออถ้าว่าดิเนี่ยมาละตาสาตราတော့ຕົ້ມມາບໍ່ນີ້ເອເທຍຍາປີ້ໄດ້ເບເຕຍວນຍາတော့ຫມໍມາບໍ່ສໍເສດຈອງລາປີ້ໄດ້ສວຍໂຕຕຽວນຜິດຕໍ່ໄປຖ້າວ່າລະໄປຢູ່ຄົນນັ້ນວ່າຊິນເບດໍນັນດາມີອີບາໄດ້ຫິວິບຸດນະລະບຸດນານີ້ຕັນສາໂຕໂກຫໍນັນດາມີນະຕັນສາໂຕໂກຫໍຕັນສາດີເນາະລະກະວັດຕະນານີ້ລະໂຫເລດໍໂຕໂກດາတော့ອະວຸດດີ โอเลโรดุวัตตันสาสุราโลกตันสาชิวตันสาคองตันสาดิชิมาบ่ไอ้ตันสาดินอกจากวัตตนานี้สุราคุณน่ะโหเลโรดินอกจากวีนันปิสะซองนานามิสะตีเดซองอะไรที่ชิปิรอไดตวาจิ่วยวิปรวาจิงูจุยดิกะวินเนาะไอ้ตระงูเจ๋ยวิสุรัญญามา นันดาเลชื่อโยนเนี่ยสัจจะอาภิเนี่ยไอ้ดิเข้าได้ตันเสียรว่าดาเข้าไปแล้วสุดาเสียรว่าดีเนี่ยมาดีปุญญังโหไฉ่ละเลยเราหมอบูดาชื่อทุ่งสันนี่เข้าไปได้ตันเนาะเข้าถ้าทุ่งสันเข้าได้ตันดีก็เลยเข้าจาสุดแล้วก็เนี่ยรอนันถ้าคนรูปนันดีบ่เนาะรูปนันดีสนามพระกัลยาณีบ่อาลุนาเนี่ยมาสวดสนามพระกัลยาณีขึ้นเดรูปนันดีนามะนิมูยะเดคนสนามพระกัลยาณีรูปนันดีกา ဘသူကိုခွဲခွာလို့ဖြစ်နေတာတော့ဆိုတဲ့အခါကျတော့နန္ဒမင်းသားဟုတ်တယ်နော်အဲသူ့ထဲမှာဝီရောကခုနခွဲခွာရခြင်းကြောင့်သူ့မှာနှစ်သက်လွမ်းနေဟုတ်ကဲ့အဲနှစ်သက်နေတဲ့စိတ်လို့ပဲကောက်ချင်တယ်ဆိုတဲ့အခါကျတော့ကဲနှစ်သက်တဲ့စိတ်ပဲခေါ်လိုက်ပါတော့ခုနခွဲခွာကြောင့်ဖြစ်နေတယ်အဲနန္ဒမင်းသားပေါ်မှာဒီတောင်းတနေတဲ့စိတ်ကိုဒီနေရာမှာပါသာယီဝါကောက်တာလည်းစင်အဲရတိသာယီဘဝကောက်တယ
ကိုယ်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 
เออมองนี่แหละดูดูว่ามันก็อาจารย์นานาเมนานานาเมนาสวดได้ตรัสจิตคุณลงดีบาลัสเองอาลามนาวิภาวะเข้าไปเนาะอาลามนาวิภาวะဖြစ်ดีนั่นแหละถ้าตุกะเนี่ยล่ะก็คนสร้างนี่ตุดีได้สร้างนี่ตุยะวุเสนะวุเลโรดิเลวดาก็ชื่อแล้วก็ดาสารีถ้าริกูเนี่ยอะไรดีฮะตุดิเนี่ยนี่ล้อสู้เลยป่ะเนาะล้วนเนี่ยสกาเปาะมาไก เนี่ยแต่เนี่ยโนบินีนี่เลยวะเนาะไอ้เราอะไรจังไอ้เนี่ยมาอะไรเนี่ยคงลงอุดิบนาวิวะทุ่มเองเข้าไปเลยอุดิบนาวิวะทุ่มเองการไอ้เราอุดิบนาวิวะพี่อุดิบนาวิวะพี่ได้ขามาที่เนี่ยมาอนุบาวะก็ตรงไหมอะไรอนุบาวะอุดิบนาวิวะที่กันอนุบาวะก็มาเลยอนุบาวะที่เนี่ยมาวิโรจน์ที่ตรงเข้าไปเลยบาริกามาเข้าไปนะบริกามาเนี่ยวิลลานะ ปรารีปรารีอ๋อวิโรจน์มีปรารีมาไล่ปรารีปัสสิบยามมาละเอปรารีเนี่ยไปเนี่ยงูจุ้ยเลยก็เขากลายเห็นดูเนี่ยเดี๋ยวเนี่ยเดี๋ยวตู้มองเราเพื่อความนิยามเด็กๆการงูจุ้ยเลยตราดีก็จวนนิยามเด็กๆการงานลูกชามุเบ่เขากลายการงานลูกชามุอ๋องูนี่จะเสียงวิจิการลูกชามุเพราะเนาะตราดีอ่ะบาลานซ์ลูกเชียนอนุบาวะเขาไปเนาะหลังเงี้ยดีดีค่ะตราดีก็จะบาวันจะวิตรีบาวะมุงเรียนลูกเรามาไล่ การจีเมตติกาบาวะทุ่มเมจีทามเมตติกาบาวะจะต้องยิ่งรู้เมแต่พ่อพี่อันยังวิตรัสได้ยี่บ้าแต่พ่อพี่อันยังวิตรัสได้อาจารย์พ่อพี่อันยังวิตรัสได้เจ็ดสิบวันยี่สิบสองร้อยมิลลิอะไรยี่บ้ายี่บ้าไอ้วิอะไรไอ้คนนั้นมีไว้ยี่บ้าอาจารย์ตริกาบาวะตริกาบาวะบ้านเนี่ยบ้านเขาว่าเนี่ยอาจารย์พ่อพี่อันยังวิตรัสได้ เจ็ดสิบวันยี่สิบสองชาเนี่ยร้อยเมตรซาดีโรดีตริกาบาวะเข้าใจเนาะนรกบาลามเลยชาวิซารีบาวมาเลยชาวิซารีบาวะจะรอคอมเมนต์เซนซ่าชาวิเชนเจ้าก็อะไรยี่มันเนาะยี่เนาะเซนซ่าชาวิเชนเจ้าก็กูเซนซ่าในลุมยาวอะไรเนี่ยเซนซ่าชาวิเชนเจ้าก็ยี่เมนต์เซย์เซย์เจนทีน่าด่า เสียเสียเจนีน่าด่าเสียเสียเจนีน่าด่าเอาไม่มาอย่าเจนตัดดีเอาไม่มาอย่าเจนตัดดีฮะบล่ะที่มาขานายเนี่ยอเมริกาซาดีโรดีจาวิซารีบาวะจำล่ะชีทาล่ะปีจ้าไล่มีล่ะไม่มีล่ะมีเด้อเนาะเออนั่นก็ได้ปีจ้าเนาะจาวิซารีปีจ้าเนาะ อ๋อถ้าเรื่องนั้นดูรัตตาสุราจารย์ดูอาทงนั้นได้บาระตาเข้ามาเนาะวิปโยคะรัตตาเข้ามาเมื่อไรวิปโยคะวิปโยคะรัตตาเข้ามาสุริยคายรอวิปโยคะรัตตาเข้าวิสุริยคายรอวิโรจน์นิยามาวิปโยคะสุราทุไทยบาวิสุริยวัตริกาบาวัตุวัจนทุวัจนยศเสียดอบาระตาเนาะรัตติไทยบาวัตีเมบาระตาเลยวิปโยคะเดินงาระรัตตาเข้ามา เข้าใจเนาะก็พยองกันถึงระดับตะกอวิสุทธิ์ดีนี้มาเลยคนเราเนี่ยทุ่งตะลาส่วนบ้านมาทุ่งที่เราเตะเรียบร้อยแล้วมองนี่เนี่ยดูไปเช่นอะไรวัจจารีหูได้ไปเป่าตองเชี่ยงลีไปคนเราเนี่ยเอ็นตัดดีกาตัดดีกาบาวาลูกจะวิสัยบาวาลีดีกรอดที่จะจารีนั่นเลยอ๋อตบบ้องชี้ท่าว่าทำเป็นยังบาวาลีกาหรอเสียอาลามนาวิบาวาเยอุดินาวิบาวาเยนุบาวาเยทารีมังก็จะพูดเยอะจีเดมขับุนอ๋อ อันนั้นผมบอกจะอะไรมาเข้าบุมาเข้าบุลงมาเข้าบุไอ้เจ้าอยู่ที่นี่มามาเจอนี่เนี่ยพี่มาเส้นเสียรอกาตาทุ่งนั้นไหนเสียก้าวลุกที่ก้าวปีรับว่ามาไหนสูรุ่งเสียงเสียรอนี่เนี่ยสูรุ่งเสียงเสียรอจะตบว่าจะอะไรมาลิจีว่าจะมีมาสูรุ่งเสียงที่นี่ฮะแต่ที่ไทยเนี่ยมาใกล้บ่าวเลยจีบีรอกูรอดีปรอดีงูนี่ได้เรื่อยไปเลยอะไรว่าจะจีบีรอกูนี่ได้เอาทั่วทั้วไปจูดีอันนี้เนี่ยปรอดีสูรุ่งแต่เส้นทางเดิมมาเลยงูนี่ได้ทารี
ဒီကြောင့်ဖြစ်လာတဲ့အကျိုးတရားဟောတယ်နော်ရတိထာကြီးဖြစ်ပါလေတဲ့ရတိထာကြီးဖြစ်မှအဲခုနကရတရူကျတော့လေခုနကတော့ငါသူ့ကိုပြောဖို့ငိုချိပြီးဆိုမှနောက်ကစားရှိသူကလည်းကြည်ပြီးတော့တခါရတရီဖြစ်နေမှာအဲ့ရတိထာကြီးနဲ့ပတ်သက်လို့ဖြစ်မှာရတဟောလိုက်ကိုကဝါငိုနေတယ်ဆိုမှတော့ငိုနေတဲ့ဟာကိုဒါခုနကတော့ငါဒီမင်းသမီးကလည်းငိုနေတယ်ဆိုတဲ့ခါရတိထာကြီးသိမှဖြစ်နိုင်ဘူးဒါစဉ်း
ไอ้เนาะဒီညမှာဒါအဓိကဘယ်လိုပဲဖြစ်ဖြစ်ကိုကိုယ်လာမဲ့ပုံစံနေရဒီလက်ခံမှာလာမဲ့ပုံစံနေလို့ပြောလို့ဒီတပြည့်ကတော့ထင်ရှားအောင်သူထုတ်တော့မှာပါအဲကိုကသဘောပေါက်ပြီးတော့နေဖို့ပဲရည်တည်ပါဟုတ်ကြလားเนาะအဲ့ဒါအဲ့ဒါပြီးတော့ကိုဒီလိုဒီခုခုကကဘာရောက်နေအောင်ဆိုလို့ရှင်ဝေမယောကမှာလားဝေပယောကပြီးတော့ဒီကဘာလာမလဲတံဘောကလာမယ်တံဘောကလာတဲ့ခါကျတော့ဒီလိုတံဘောကမှာကျတော့တရား
ဆီရဘွားသိင်ထုတ်တာမယ်ဟုတ်လားဆီရဘွားသိင်ထုတ်မယ်နောက်တစ်ခါနမောကမှာဆိုလို့ရှင်အဲဒီလိုဆရာတော်ဒီရောဒိဋ္ဌိရည်ဒီလိုဒိဋ္ဌိရည်လို့ဆိုလို့ရှင်သမောကကပါလဲထုတ်တယ်တို့တို့ဒီပမဝရီနဲ့ကုဒမင်းလဲထုတ်တယ်ဟုတ်လားဟိုပါခဲ့တာကပပဝရီနဲ့ကုဒမင်းမှာစီပါလဲ ตุนาสีระวัฒนะဟုတ်လားตุโดนาสีระวัฒนะสัตตารูปตุมิกะลีဟုတ်လားเนาะสัตตารูปตุมิกะลีนรกบาลัยตุโดนิตวะกามิหินาหะเรสาภินัตติโกဆိုတဲ့ဒီပုဂ္ဂါကြီးလိုက်ကြီးလိုက်သွတ်သွလေးကြီးလိုက်အဲ့ထဲမှာသံဘောကဖြစ်နိုင်တယ်လို့ပါဦးလားပါလိုက်ဟမ်ဟေသံဘောကပုံစံလို့ ဆင်းသာလို့တဲ့မယ်လို့ဆရာတော်ပါတယ်နော်ဒါပေမဲ့ဒီနေရာလေးကိုသူတို့ကအဲ့ညမှာအာယောကလာမလို့ထုတ်တာဝိပယောကထုတ်တာလားအာယောကနေမှာထုတ်ထားတယ်ဒါတပြုတ်လာတော့ဟိုထုတ်ကြည့်လိုက်တဲ့သူလို့ရှိရင်ဘယ်လိုပဲဖြစ်သဘောကတော့အဲစိတ်ထားပြီးဘာဝါတို့ဟိုဒီမနာကြီးကအလမနာကြီးကဒါလေးတွေသဘောပေါက်ဖို့ဒါတွေတော့ပုံစံများများဖြစ်သွားအောင်ထုတ်တာပါပဲဟိုဒါကတော့ဟိုမှာကျတော့တကယ်ကောင်းအောင်မှာကျတော့
jadi lahir beli tidak, dah betul orang dia tu nanai. Iban lah orang tua dia tu, alam macam awak, nenek awak sana macam awak, sembilan lah sembilan sama. Dia dia orang bukan apa, mana dia macam. Apa nama dia? Thai ni dia bukan ni, dia orang bukan ni, dia orang bukan bukan mabah mebila. Eh jangan tu dia asli nanti dia tu dia solusi. Eh sembilan lah kuat jah juga macam bukan ni, so nenek dia kan dia nak tahu ame, cinta jawa ame, nenek dia buat ame. ไอ้ที่ทำให้ที่ฟ้าเรียกตัวนายจะนายจะก็ยิ่งก็มาว่าไหมตัวนายมันจะเสียว่าไอ้ใจอยู่ในนี้มาอยู่รู้ฟ้าเรียกมาเลยสุรุษีคนเราอ่ะตามว่าสุดาเลยที่สีระเป็นคนเราตัวหน้าบ้านเลยสีน่ะตัวน่ะสีระวันนี้ที่ที่บ่งนั่นเลยก้าวมือที่บ่งนั่นเลยเท่าเลยเจ้าเข้าใจเนาะตัวน่ะสีระวันนี้ซาดารูบาตุเมคลี ตัวตอนนี้ตัวกามีนาฮะเรซามีนาฮะเรซีนานาจิโกฮัลโหลนาจิอ๋อฮอบีนาจิโกนาเรซีนามาจิโกฮอบีอาจารย์มีอะไรบอกสามารถรู้ใช่เดี๋ยวเราปุ่งงานเนี่ยป้ามาคุณที่มามาเป็นมาเป้าเนี่ยสุราลีวิจิจิบิโรดาลิทโฮยก็มาดาลิทโฮยก็มาเจ้าหน้ามือดีดีแต่เป็นปุ่งงานเนี่ยทุก โอ้น้าเลี้ยงทุกอะไรวะเนาะแต่บ่าวจะเรียกว่าจะเลี้ยงเนี่ยดีกว่าสิ่งที่เป็นว่าดีมาจ้ะเนาะที่เชี่ยวก็จะเรียกว่าอะไรป้าบ้างกาชาเนี่ยแต่บ่าวเลี้ยงเลยทุกเดือนเนี่ยมากาชาเนี่ยยิ่งสั่งเลยทุกบ่าวสุดทุกตัวนะไอ้เรื่องเนี่ยมาจ้ะเนาะทุกเดือนเมื่อตัวเชี่ยมาจ้าลูกเชี่ยประมาณนั้นตัวน่ะสีระวันนี้เพราะนั้นสวีชีสวีเจรูปเชี่ยสีเจรูป ข้าวโกเล่กูท่าก็อ๋อสวีชีสวีเจรูปเชี่ยสีเจรูปข้าวโกเล่กูท่าก็ถ้าป้าบ่าวดีอยู่ที่ตรงนั้นป้าบ่าวดีอ่ะเชื่อเสียงอะไรขนาดนั้นเจ้าแม่สุนีอดุมเชี่ยมันนั่นล่าเรื่องคอเร่ล่าเรื่องเชื่อเรื่องบ่เนาะป้าบ่าวดีอยู่ตรงนั้นแม่จีบว่าล่าเรื่องเรื่องเนี้ยมาทำไมนั่นล่าเรื่องบ่ถ้าดีเกี่ยมาเลยถ้าด่าล่าเรื่องสุนีชีมาดีเกี่ยมาเราเจ้าลุงยาวสีเข้ากันเจ้าอะไรป้าบ่าวดีดูล่าคงอารมณ์ตัวเยสเซอร์
Alu surah ni macam mana? Sahaja ke surah la, usai siari kala. Eh, kula dai. Sahaja usai dan jahat la. Tahu lah kat la. Kalau sahun tay kau minggu tu mana ni ni, sebab tu ya kuhang kuat itu tay topala kau mai. Oh, umar hari tu tu, lari dekam aja ni lu mici yang juga lu surah we. Kula dai.
ဟိုမှာဒါနေကိုဆိုလို့ရှင်ကြည်လိုက်တဲ့လူကိုယူခမန်းလေးလေးသွားတယ်ဆိုရှင်မြင်တော့မှလာပါတွေပေါ့နေစဉ်မပြတ်ကြည်နေတဲ့လာပါတွေဘုန်းကြီးပြောပြောမယ်ဆိုရင်တော့လာပါတွေနေတိုင်းဖုံးပေးနေတယ်ပေါ့လေအဲ့ဒါတော့မှဥမာဒါနေကိုမြင်တယ်ဆိုတဲ့အခါကျယူတယ်တဲ့အဲ့လောက်ကြီးတာဟိုဒီဘဝဒီဒီကတော့ဒီကတော့ဒီလောကမှာတော့ရှင်များတို့မြင်ဘူးတာယူလောက်မြင်ဘူးလေ โอ้อยู่ตัวละอ๋อมีพูดล่ะรู้สึกล่ะได้หาดิมันอยู่ไม่อยู่จ๋าเลยมะล่ะอ่ะยิกขึ้นแล้วတော့မလာသေးတာဒီမှာပါပဲကြီးတဲ့လူတွေအချိုးမကြလို့လားဒါမှမဟုတ်ဟိုဒီညာရှင်းခက်ကလူတွေကိုကြီးတာကွာအချိုးမကြလို့ဒါမှမဟုတ်အဲ့ဒါလည်းပေါ်သူတော့မပြောနဲ့အလောင်းတော်ကြီးဟုတ်တယ်မလားအဲ့အဲ့လောက်ကြီးဒါကကြီးနေတဲ့ပုဂ္ဂိုလ်ကြီးဟုတ်တလားလာကိုလာလာလည်းဖြစ်နိုင်ပါတယ်ဒီခက်ကလူတွေနည်းနည်
ကျွန်တော်တို့ကလည်းဒီလိုမျိုးပဲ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 ဒီလိုမျိုး
Jamali, oh, not so giro, Bareo, Bagiro, Sira Malai, Oshikaga, the Dianagi, Kujava, Ton Solo, John Sol, Vala. Huh? I look on any day, Druara, we did not in Lama. Dickem Master, oh, Aluri, Okega, Switchy, Switch, Roche, Ale, Sichado, Kao Gole, Watado, Tawatare Dansa, Nalga, Pale Naga, Shui. Father of Azim Bikali, Shikava Kule, Patado, Shikava, Amidama Siliara, Gigi Valime, Nadaga, Silule, Tukedukan, Amidan Silu, Sindhi Valime, Nadaga, Tutoni Halai, Tutoni, Alubu, Alubumala, eh, Kondor Tensido, Babawari, Ubabawari, Kondor Tensido, Babawari, Sahir, Napata, the Wajan, eh? Mengkutaran mudiu, naga liria gua hihi di kelogong. Sahi sah tu bocah, sah beli ni. Kau dah tensi tu bapa udi. Hakelai. Dua le, dini aku tu awi lo dua tenaga, na. Kalau je kaya sahi caya tu bawa taji apa. Di ke baca no, ay ni aja no tenaga malu mau punya, na tapi yo. Ada dah lo, sahi caya di lepo no. Ay lo kau dah tensi tu bapa udi. Nada dah balam leh kami hilah. ตัวว่าเรื่องของการไม่เนี่ยเด็กเช่นเจ้าเต็งโอ้ตัวว่าจะเช่นเจ้าใจในเช่นเจ้าตากูด่าไม่เอาแล้วเนาะใจในเรื่องเช่นเจ้าตากูไปเลยฮางานดีเรื่องที่น่าตุ้ดาในงานเช่นนาทีก็ลุบจีเต็งโอ้ตัวว่าจะเนี่ยกูด่าในงานนี้ดอกกูด่าวันในงานนี้ดอกว่าตัวฟ้างานกูนุ่งส่วนไหนเนี่ยตัวไม่ดอกไม่ได้แต่มาบุกโหเลยไม่เลยเราดูจี เขาก็เลยเราดูจีดอมาเด็กขายเงินดีลูกเชียร์เดือดร้อนเราไม่ดูเลยดูดีแต่มันก็ช่วยดีก็รู้กูรู้ว่าแต่ช่วยตัวลุงยาบุว่ามาเจ้าเสียก่อนหน้านี้ไงด้วยไหนเนี่ยเขาเลยเจ้าเสียก่อนหน้านี้ด้วยไหนมั้งล่ะเจ้าเสียลุงเทมาอุลิเจ้าเสียลุงเทไลเทมาเดียพยานในห้างสัมปันมังมั่งย้อนเนี่ยใกล้ตัวจ้าสุไอ้เจ้าที่ไลดีกว่าจ้ามาที่ว่าจ้าที่ไลเดียขาดจ้ารอจะมีอยู่ ทีนี้มาคุณดามเองเล่าหนอคุณดามเองเล่ามาเด็กขาดเรียนจะเราดามบารมีชีพไปดีบารมีชีพไปดีคุณดามเองเล่าหนอไอ้เนี่ยมาทีนี้มาคุณดามเองเล่ามาตุลุจีนเด็กแก่ตุลุจีนที่บงการมาตุลุจีนน้าวัยน้อทีนี้มาโอ้บ่าวดีตุลุจีนเด็กขาดเรียนลงงานนี้จะนี่ลูกบิดาเสียรู้ทีนี้มีอุ้งลีมาไม่จีนเอาเสียรู้พยายามลองไปก่อนมีอะไรเนี่ยอ๋อบารมีชีพไปสู้รอ ปารมีพิเศษสุดหรอปารมีพิเศษสุดเลยใช่ไอ้พวกอะไรเราหนูตัวจะใจบาละแต่ทำไมเราหนูว่าไอ้มาเจ้าลีเนี่ยสู้นี่หรอตบเอาเนี่ยเจ้าด่าตาเด็กขาดหรอใจดีล่ะเฮ้ยอะไรจะรอดไปถึงว่ามันจะถ้าจะปารมีพิเศษสุดเลยต้องโมโหบุโกหกมาหกด่าถ้าจะกลัวกูจะรู้ท่านี่ใจทั้งหลายไอ้เนี่ยมันจะมีว่าก็จะทำให้สุดเลยชีกระดาษกามีฮีดีกาบ่เนาะกูดามปะกูดามีเอ๋กูดามีเอ็ดนะมาเสด็จภาษาเลย เนี่ยตอนนี้เราใช้กูเข้ามาเลยรีดไทยบอกเข้ามาเนาะรีดไทยบอกเข้ามาเนาะ
ဒါကအလမ်နာဝိဘာဘာလဲပါဝဝရီဟုတ်တယ်နော်အဲပါဝဝရီကဝိသေသနာတွေခုနရွှေကြီးရှိသေးတယ်ပြင်စီချရတော့ရွှေကပ္ပကိုဝတ်ထားတော့အဲ့ဒါသူတော်နေကောင်းတော်တင်စီတော့အဲ့ဒါအော်ဒီမနာဝိဘာဘာချိန်စီပြီးတော်ကြောင်စု